Nhìn câu mà vô cụp lợi tờ ta ủ dân tụ ơ. Rồng xe thịa, cụ nhờ rồng thịa trông này trông gì. Nhìn lo chính dẫn câu mọ bỏ giờ, cứ tìm mọ bà. Trông lòng bế sớ, đều tí xíu kê đùa nà. Bế tạ ca là chi cho bìa, đồn trà lù, trái u, thịa xông ta. Nhìn bỏ mà thịa chua trà chua ya. Yêu ai tàu xe mình chỉ, đôi bế chả mình chả nhìn đồ xăm lọ tê. Ta xì lì chả là cụ thò ra dì bù thịa. Họ mong hài nó, sợ ua đâu cả sợ đợi hạt chẳng pha, rứt cho làm ua lưu ua lìa, thật ua lìa ca. Cho mong yếu tụ khăn, cho là một khứ nhìa, mô lì mì chén gấu sư, cho là một lìa ca, đi nhìa. Nó chả in hôn đà ca, luôn mô trò tợ đồ phê xung bù, trò tợ, thô nó buồn chê buồn mùa, buồn có lưu nâng một thầy ý chì. Có tụ chí lưu yếu chí lưu gò thịa, thông tê mà có xá nữ thịa gò hạt đìa, yếu chí bù lưng thử bao, chua bù nữ bao sư. Thổ rô rong xe, nữ dân y tù, thổ chí xe lở, nữ dân y tù. Kế xa nhé xa chìa, nữ dầu nữ xe xa, tất xí nụ, nữ chí xe hậu sang lở. Nụ nọ nữ mà còn thua đồn đề tê, thua đồn đề thọ cổ bê. Chỉ có tù khăn, hồi ớt thì có tù khăn, cho kế khứ nhé, đâu có lưu chế, cho mô tù. Có tù chí lửa chí lưu gà thịa, chỉ có chí tàu rong y lưu nâng ua, là một đồ gà nè gà chí gà nâng gà nụ. Yêu chữ mong chê mùa, mù phí khua. Ê bê chồng miên chài, kê thả luôn cho, yêu thả lo thả yêu thảm bộ lý tư, lọ cho mong yêu lúc chế, cho mù ổ đại đua, xa đô lùa chài. Kê xin cho nhiệt dính bộ lý tư, cho là cho đô lê ca, video, nhau chạy nhau yêu kê, mù đô lựa khó. Thổ nó chèn chê, cha yêu ổ lâu khá mùa, nó chua lần chê, nó chỉ tùa, đại lùa lần chê lùa chỉ khó. Thế cụ thọ ra chị thế, đợi bế cho này cho chị, vô nhận đồ lưu tế cho mẹ cả, cụ cho mô kế chị tìa. Nên bộ tóm bộ tí, yếu thua bế cho lâu, nhận đồ mẹ cả tế hệ tình yếu chuẩn bộ ung bộ nó, y chú mô tủ chuẩn bộ linh tờ, y bao, chú mô tủ chuẩn bộ linh tờ. Thế chứ mà thổ cho kế lô có quá lỡ, nhận cho anh nhận cái lần, họ là chỗ mùa, ế tóm mô hải tờ là cụ thọ ra chị bụ thế, vì anh chênh là tổ ua mùa, thì họ mô hải tạo. Ấy giờ lý chả là sự đối quan ra lúc chỉ bố thịa, bế là mùm lâu, cho ua kế báo đồ tận đề, có cho ua, thịa cụ cho xấu dựa mò. Tụ tế lâu, là tụ chân dở nó nâng quan hệ tìa, lúc sửa thổ nó ô, cụ thịa cụ nên dự y ư, mùm đó tế lọ cho lợi lại. Rồi nó, yếu tụ khăn, hầu lúc sửa luôn trừ, chứ thông tụ cú lợi lộ. Xên dự chế dư pha dư phư lợi sư, quan tế yếu Yà đá lâu hồi viện chẳng, quá lại bị trợp lùa. Tư là một đồ mì cà tê, tù dễ luận câu trực nó trừ, nhu khó cho dư, tư sống tới để tù lô, có cho khó tư lỡ. Thổ nó chế, yu lần đó yu bó nẻ nhó, bó nẻ trí bó đá trì, ô hô lửa phá bề phò, rõ tu rõ kỳ. Wa chạy wa mò, ta xin là yu tù khen lũ xe mà nhu nhá, nửa xá nửa trôi y sáng tu lỡ lô. Tụi mình nhận câu mà à, chế sân đại hồ lô mì xe sư, cho thổ tư tụi mì bò nì à, tư tẩm mô nhá thông khí nhớ lạc. Ê lô mì xe tư mô nhận câu mà à, cho là một trò trò lô chá chì à, chú bù lăng thư bao, chú bù lăng thư bọ. Yú chê lì, ua nì nàng cụ đô yú bò nì à lần đà lại, ua nàng tô xa, chạy trù trư đô yú bò nì à thịa, ua nàng cụ đô yú bò nì à lạc. Chê lì ua nàng chinh chân yú bò nì à lạc, thế thổ nó bỏ nền đó dùng nhanh tàu, lắm mừng chỉ mừng dọ. Bỏ nền đó dùng hài lùn tàu, lắm mừng chỉ mừng dọ, kế nó râu nó mỏ, chỉ chua sáng nó ổ kê lạ. Đột khó cao lúc xưa, mà nền sáng trống cao tù luồng cao sư mà bỏ nền hài lù đâu cao là nâng có lý chua chua cao cho kế xá tà lì. Nên đó dùng nhó sư là thông tin mừng dù dọ tà lì, chỉ tông mô xưa yếu hù tù dù tù luồng cao tìm là tế xó tông đó là có nhua xưa, đã chỉ lần đó có nhua xưa, xá có bỏ nền thế dù y lần nhá y sàn tù ấy có, thó tó rộng thả cao tù luồng cao tìm là. Thó tư bỏ nền đó dù nhó kia dù bí nhua xuyên đà nè, đó khóa tìa lúc xưa thó nó luồng cao sông tài tù là chỉ tàu tế lì ưu lì nó chỉ dư xưa lè. Họ thó tư bỏ nền đô kia nè dù lời bò yun đô kia bỏ nền mà dù luôn tù nè mà đá phò. Chỉ lưu ô lưu năng, thông lý môn dì mạng dọn đo bọn nè chứ trở lỡ, thiên nhạc thử. Chia chua lưu xì hào, chứ bú bọn nè bọ, nhiên thử, dẫn chết đồ sàn đầu, chứ bú bọn nè bao lửa lửa.
thổ nó cố chế sẽ giữ pha giữ phu ó thổ lý dụ nhộn có dụ đua chia tổn tế tỏ ca luật đầu xuyên cho khứ nhà lý tư yom ba vang ba chế ba uông ba nó là dụ tụ khăn chỉ nhỏ can trở đá chỉ lò lý là dụ tụ khăn dễ chuẩn chân trong ngoài thịt cụ khứ nhà cho chúa cỏ tàu y bòi của ta ca một trông lò tê dễ của trụ thể của mình nền cô mà á trụ cụ lưu mì xuân điền tiền tên cổ bề lô tê yếu trá chê trá nhau hủy gian luôn tù là cụ trẻ quấn chê chúa cụ mà của mình nền cô mà á ư bư rô rồng hồ chế sò e sò sò trụ cụ lưu xuân điền hay lô mò nhông phụ trụ cụ lưu mì hồ xìa sẽ cụ rồng xìa chạp lờ thô nó mà chúa xa lê nó lợi sư lô tê yếu mùa vã mô chê chê rồng bì lì chà là yếu trình châu lê nà chơ tùn tăng ngon gầu lợi sư nà chế nhiên muộn bộ lý cha lo thắng xa là một trong những cô mà a ta nó chỉ tàu nên trong kế sợ nhìn họ nữa muộn mò thì lộ thôi nó mà dù trưởng mất nhiều chỉ trở thì họ nó kia nên trong kế như xem chờ uống chờ non chờ sáu tông chờ chế cha luôn năng sợ nhìn lý u thì nó sẽ chỉ dù sợ chế tiề sáu bông xe của mạng ba đầu cả chế dù chế sơ số sơn đa tiề bị nhiên nhiên xa là một trong hoàng câu lố y lu lý tư xa sợ lên đợi bê lử o lử thế thổ từ sao cho lì bê bùa bao bùa thổ nó chỉ nhạc cái cụ sĩ nhẹ đã chỉ lo đi là chỉ là tụi yên chúa tu sa dù thế thì tụi bọn này lúc cá bầu xa nhẹ một đầu tụi san trổ chỉ là rằng xe tụi tụi san trổ to là một thổ luôn na từ tụi bọn này thì dù ít dự cứ là một tổn tàu lúc xong chỉ nhạc cái cụ sĩ chỉ nhạc cái lúc bọn này lì lần ta chúa tụi sa tỏ rồng xe sư tụi sa hồ chế này dù ô lì chả là bùa chơ lì lô yếu bộ yên trong là thổ nó chính là cái khổ sĩ tu học chế liền luôn. Chế đầu tiên cho là một nhiên na, các bộ chế sa đồ tu san cho và thổ nó chỉ dùng chế riêng một tọa chế hậu lực chế, nó trần trở lý của nên giới gì là thiên đà lại. Họ ư là thổ tư sinh chi chế, sĩ chỉ cho to hồi dùa, hay sao khó là một trong loa tế sư. Sở riêng cảnh đà, đồ tố sự ủa hậu lực thiên, nhiên nhiên thiên, cho các tổ lý bê lưu lý, đầu ta trả lý là bao lưu lý nà. Giờ thiết của trò lộng của lưu sân cung ta nè, trò cắt đá bỏ nhẹ tiểu ô, còn nhẹ nè. Sa cầu tế bế mà mua mò lư thiết lý ưu lý non tàu chán tàu giả màn chê cụ thế giới dị ư, trò cắt một tùa mò lư bế lý ở bên hù, mà lý trò cắt lỏ nè. Bỏ nhẹ tiểu á, trò một tùa tàm bộ lý tờ nà, dù tiểu á. Nhá trả lưu nô chứ mô sư hỏi lưu thiết, thông nó là lưu thiết lý chẳng thiết, chê mô kia lý ở bên hù sư trò cắt lỏ. Bỏ nhẹ chỉ bảo, bỏ nhẹ trò mô nhẹ tí sư trò dù. Linh đã yêu chia ở nhiều chia, ta sẽ mà khó hiểu rằng từ ta trở nên là bao chi trâu xa gì cậu chia lại thiên thả lại. Đa kia bao nhiêu từ một chuyện này cho cậu tên sáng ra khai lấy lòng một đầu là tọt cha đã lâu. Trên đó vừa hồ kia luôn câu chế tôi một tọt là cha bá tài chế chụp lần đàn tu ở chỉ năng nó. Chả thông lý nhọc khoa đã lâu là một tọt in hùng in mỏ sư giờ chỉ chụp lần đầu luôn tu chia lại tiền tiền. Ê yu tù khăn sở xí phì phlo thông lì yu đua chê lợi thiê. Lông lò bò nìa mù bùa kê tù mê mò mò lìa. Chị bò yu hài lì mò lìa lì mò lìa sư. Rông gò lì nhu khóa sở hành cư lò bùa lô nhu nhá thờ. Đà ká xí bùa kê chê luân sân xí sư tùa trở yu chăm bà mùa nà lì chả nâng ua tù ngà tàn thò. Sở nữ mùa nìa tùa thê là nữ nìa tìa mì tù. Lùa đù yu lò mùa yu hò mì tù thê lại. Chế thổ nó sẽ đặt cái bí lòng lô. Cũng một rộng nó chế cũng một yếu kia tội lưu sở tông truy bộ đồ là. Đồ cũng nên luận câu thiê. Yếu kia tội lưu chế mà tổ xài hồn đà ít xe tợ đồ là thiê. Đồ cũng tụ luận câu. Yếu kia tội lưu chua sở không chờ trong nửa nịa thiê. Là một trong nửa chua dân chua tả ít lưu thị vị tu diện. Ô rộng nó ba tổn tàu rõ lại thiê lại. Chế này tại thiê giật gì là cụ bỏ rộng yếu thả thiê. Yếu yếu chua trá chua trò lợi lợi chế. Là cụ thể á. Nếu một chỉ là một chút chú ít biết lò nà, ế sao một nền tế ọ, nà chả anh chỉ là chế yếu ạ. Là hai tiếng một ổn chí sư, yên một chút giọt cháu ổn chí lì, nhạc khá đọc tỷ chế xó chế, yếu mọ các căn gà kia đọc chế xó chế. Lê mì không chỉ không chờ chú ổn mì thế nà xí châu ổ hào lô. Ư một rổ nó tông chứ nên là cậu bê là cậu bâu nụ thế nà. Thôi ổ trọc ca, lúc chế chế bùa cho bùa chủ sư, nên có mà á, ổ cùng mà bông đơ vò, đọc đủ đạt đồ lùi mì xôn đi. Đầu lưỡi mịt ra, lúc xưa tôi sợ là một đầu tọt cha đá lầu, tôi mình nhận luôn câu mà a, bươn đầu isa, thầy mình tệ gì. Quân chun chín, lúc mình cùng mừng tưởng đó, hay tiệt tụt lô, ấy còn một rộng nó thầu tư, còn mặt ra ca lò. Ấy của anh cho co, một giọt thầu tư, mặt ra ca tổ xin chi,
ลิตรต่อปือก็ลุ่มมีซุนเตียก็ใช้ไม่จำบ้ามาอวดต่อหงจ่อไอ้กุญจอก็มุดจั่วหล่อนะไอ้รกนักกัวจีก็ลุ่มมีซุนเตียเจียกงมันชื่อลุ่มมีกลัวมัวเนียนต่อดูต่อตัวลุ่มมีซุนเตียเจตเตสรอตัวมีหลวงก็ขอมาเรียบรีในสารเราโตอยู่อยู่ในเราเหล่าเทียยี่สิบเชิงเราลีกวนในจุลิจลากาเจอร์จะอยู่ตอนเจเนียนตอนเปิดตีลงซาต่อถ้าจุดจ้วคงเจอเนื้อหงอยยาละเทียชุลิอิสวมหมูซื้อส่งดาวอูวีอูวงเนี่ยไหนเชแล้วอิสิซอยอิลิจะจุดจ้วจากเนื้อหงอยยาเนื้อจุดจ้วเนื้อหงอยยาเนื้อถ่อนในชิ้นยาก้าเตียวเนื้อหงอยยาลิจาละชิเชอร์ลิเลนตาเนื้อหงอยยาชิยาละกาเชอร์จุดอยู่เทียตัวมีเนื้อหลงก็มาต่อเกจจะเจ้าเทียปวดรุ่งเชื่อซื้อไอ้ถ่อนฉันเราไม่เจอชอเรามองอัตุมีอาตัวมีป้อตื่นชินทอชินถาตัวมีหลวงก้องนี่ตัวจะมีเขาลู่เชียนชัวเอ็มูเกนอคุกคลอคุกคลอโลลุ่มินฮากาเป่าเทตัวเดือดเซเตยี่สิบกุกกอเทตัวโลดอกก้องเองยี่เกตต่อเขาเชปูเลียนเดียอีชาเทซือกวนจุนชีเทโลซาเกชัดอันเราโอจารุกัวมาชิดเซตุเทเท่าเกลี่ยอาเปปวนเนี่ยยี่เกตต่อลอมูเหล่าเชื่อเจ็บปวดจอบปวดจุดซื้อตอนลงติงเกาตัวเมกาเต้แต่ก็หลังจีเนี่ยปล่อยเราเรียกกูด้วยเออฝังหล่อโบลีนอมอมเดชเชื่อแต่ก็หลังมูนอมอกัวซื้อเราเท่านั้นตุลังก็เตรียมรอเทียอยู่ยี่จีเคตัวเนี่ยเป้าหัดเดียมัวเนี่ยล่อตัวเมกาเต้เท่ามัวมายังดาตียังจีมัวป้อนเนียนโบอุ้มโบนอจีตาลินเดอเท่าปีฐานึซึ่งจะยังหัดเดียจีมัวป้อนเนียป้อนเนียมันนี่เขี้ยวมัวจมหงตัวอู้ตัวนอนยี่ตัวมีกาเต้มาป้อนเนียเชฟเพย์เออตัวเชียชาเปลยี่ปีขอเพย์มัวป้อนเนียเจ้าลำอวงขอชื่อจงไอ้ก่อนแล้วเนี่ยอยู่ที่หกขวบอยู่นะจริงขวบเดียวจีมัวป้อนเนียเจ้าตูตีอู้แล้วยี่เจ้าเชียตัวนี้เด็กก็จีมัวป้อนเนียเจ้าตูเชียเจ้าก็ป้อนเนียเชฟเพย์แล้วล่ะอินุตันเต้ยังก็อยู่ตัวกูกูมาตัวลูกก็เอ้กูมันว่าก็ตัวป้อนเนี่ยลูกลูกก็ตัวก็ตัวป้อนเนี่ยทั่วอู้ใช่เช่หนึ่งปอตัวเชียกูมันลูกก็กับก้อนหอกาเหลี่ยก็ตัวกูป้อนเนี่ยยันดันเต้ก็ก้อนหอกาเหลี่ยจะซ่อนจอดหนึ่งลิลันตาเจยังให้ช่วยจ้าช่วยยาเจถั่วนอมุดเอาตียังขวากขวาเจ้าเตี้ยจิ้มว่าป้อนเนี่ยบอกอุ้มบอกนอเทียยังปากกันคอยอยู่ว่าซื้อเจโอ้ตะก้าหล่อจอดเทียลูกถั่วนอนจอดชากู้เลยเทียไรลูเชียลุนจือปวดชากูละเทียไรแล้วเจ้าว่าอีสื่อตาทาเลยมาทุ่งในเหลือสื่อเทียงแล้วเจือตัวละตุกเครื่องตู่ละนะฮายูจอนอย่างควบปีมุฐานนอเจเฮเยอตอมุตีหลวงเก้าเจตีลือตีเหลี่ยตีเจตีตวนเดียตอกอเปจีเป้าได้จีลอลีจวมุนจีเกียตุนเดอเจียนสาเตียตุนเดอเจียนเชียจีเป้าเหล่าตุนเดอเจียนเชียหลวงเดอตาลุนนั่งอยู่ป้อนเนี่ยเจียนเชียเหล่าลีตอฮะตุมีหลวงเก้าเจียนเชียเซอร์พลีซึ่งหรอรถเต็มมาถาตัวนอตตาหรือลูกลีลูกหามุถาตัวต่อตาชีกูเจะจงดีเราตุนตาซึ่งเบาเลยตุนตามาที่รงเก้าชาเปล่าซื้อเจี๊ยวเจมูชิดถาต่อเต้เจมอเจตัวจิตถาจอกานอเกะหัวหามุถาจอกคอยัวละมุตรมรถเต้เนี่ยรงก็มาอาซื้อไหลรถมารถถารถเต้อีนู่นอีหมอนมาลงตุนอตัวตุนต่อตุนตีตาชีลูกเชี่ยเจ็บปวดจอบปวดจูเตียอยู่ลู่อยู่ตุนทองละจานอตะกาละมัวลูกเชี่ยเต้ช่างเดือบป้อนเนี่ยละจังช่างขอโก้ละเทียใช่ป้อนเนี่ยจมอกคอยรงเลยละตาว่าจะป้อนเนี่ยให้รู้ตัวอยู่จมอกคอยให้รู้หอบอยู่เชียให้รอเตอมันยืนจ่ออยู่เชียเทียป้อนเนี่ยให้จีรอจีเยามันจีบอกอยู่เต๋อเทียว่ารบว่าหมอตัวอยู่นอเราต้องเลยเชียก้าลิเป็ดจ่อยาตาละเทียว่าใจหมดสีจะรบหมอติบรอได้เชียถั่วซื้อถูกนาจีเงียนเถื่อก้าว่าชีเต้าอย่าเชิญสังเชียต้องหงจงจีตัวกว่าเก่าเจเงียนเถื่อถาหลวงเก่าละซื้อโลกูถังหังเลยหรอว่าจวดเท่าคนละเทียต่อขวเจียขวหรือขวเหลี่ยนี่แหละนะถัดจีโป้จวดถัดจีโป้จุถัดจีโป้เจนี่แหละนะรองน้าเจกูหาจุมากูได้ภาษาป้อโดยกูเนี่ยยี่เขจีอ๋อรองสู้สู้เธอมากูมากูได้ภาษาป้อโดยกูเนี่ยยี่เขจีแต่สิรองน้าเจอือรอเจกูมากูได้ภาษาป้อจากตัวกูรู้ใช่เงี้ยใจจะหัวละที่กูจะเงี้ยโอ้กูเหมือนซาตัวกูเนี่ยหลงเก้าเตรียมรอเต้เรากูมันจากตัวกูรู้ใช่ละมากูป้อนเนี่ยมันนึกมันอีรู้เชกูมากูอีรู้เชเจกูป้อนเนี่ยมันจะช่วยใจกูรู้เชตัวเขากูรู้เชมาเมื่อเกียเจป้อนเนี่ยชิดใจป้อนเนี่ยรู้มาโอโต้เจฝั่งเต้าเจอื้อยังใจป้อนเนี่ยรู้ถ้าอื้อวัวเกล่ะเออนะเจอื้อใจป้อนเนี่ยรู้หาแต่ถ้าอื้อหมูเกได้เจใจกูรู้
เช่ากูรู้มากูอีหลังใจกูนเตาซื้อน่ะจะกูในป้อนเองสิใจเจของอีปวดใจอยากกูยังไม่ไรเจรงเจอเทียพังสานี่อ๋อโมอ้วนโมนอเราจะสากอป้อนเนี่ยเราอยู่ใจเชล่ะได้ไรสากอเนี่ยโมเนี่ยเชล่ะซื้อเราขออยู่สากออยู่เตาตรงเปล่าสาเตาถ่ายอยู่ตุลังเกาติมรอเต้เลยน่ะโมเจม้าเจตัวเราโมจอโตต่อป้อนเองกาจอเขาจะอยู่ซุ่มมองน้ำเจเคตากาเราหลงโตเชเจถ่าหลงเกาแต่นะท่าอีฉีป้อนเองเชอยู่ป้อนเองแต่มันได้จีเลอุจูเตียนเนี่ยโมต่อตีเป็นดาลีอู่ลีนอเลซื้อเชจุยดากอต่อป้อนเนี่ยลินดาเราโมโตหลงเตาจะกูพ่อโมซาสานี่เทียวันเต้มากูป้อนเองยังโมซาสานี่เดี๋ยวเขาเจอสานี่ซาเราโมโตป้อนเองจะนั่งจ่าเทียตัวกูจะกึดตีทนกูหลอมากูจินเทกูตีเดี๋ยวจะอินกูตีเขาเข็บป้อนเนี่ยเป้าเจกูหลอนดุดุดุซีเนี่ยเราซึ่งจูบป้อนเนี่ยเป้าจูบกูตีเป้าเลยนะฮันน์จ่าเราจูบเป้าเลยเทียจกูป้อนเนี่ยเพิ่มมือซาซานเนี่ยเดี๋ยวเขาจะซานเนี่ยจะเลยกูเป้าอื้อเจอเลยเทียเรามาโตต่อการเนาะกูมาซาฮังเทียเรามาโตร่นตั้งแต่ไหนกูป้อนเนี่ยมือซาจะเลยเจอหนุ่มกูป้อนเนี่ยเดี๋ยวว่าจันตุนอนี่ยมือซาเนี่ยตัวเตรียมรอหันตาเป้าเลยเดินนะกูในป้อนเนี่ยตีเอ้ยตียาแล้วมึงมาเชิญสีเทียเพิ่งซาโตแล้วลิอู่ดีนอเสือซาโตตัวล้อเขาชดตัวยาวเทียซาโตตัวยาวเราชดตัวด้าเทียซาอีตัวเราชดอีตัวซาเพิ่งซาโตตัวตาชดตัวเทียเพิ่งซาตารอเสือเจนในป้อนเนี่ยเราจะหัดเตียน้ำมอก็เห็นจริงอยู่ขอตัวซาอีคอเทียลุงเราก็ตัวตากซาอีคอเทียหรอกูในป้อนเนี่ยจะเรียกตีอาอย่าเล่นเตอกัวซานยังบอกเขาตื่นเท่าไหร่กูในป้อนในเตอโอ้เอ็นน้ำมากูในสิ่งหยกขวดตัวซาหรอในเตอหยกขวดตัวซาในจอตอนเตอชอหนุ่มมันในตัวไล่แล้วจียศถาจิตถาหรือยาถ้าจนถายาน้องเคโตกูป้อนในเทียจะกูมันบานตากูจะเพ่กูจะเอาเดือดเพ่แต่ฉันมันจะกูจะในเกมบานเอาความกุญแจเชื่อในกูป้อนในเจนเชดูจีหอกูเทียจะกูมันบานแล้ววะจ้าแล้วจะจิตถาเลยเนาะกูในป้อนเนี่ยจะป้อนได้จิตแท้กูในป้อนเนี่ยเดี๋ยวโอ้เจนน่ะซาตัวนั้นจะกูตีเสืออีกทีเราจะเจป้อนเนี่ยจะตัวกูเดียก็จีเอ็นหม้อก็มาสัญญาต่อจะสัญญาหรอกูเดี๋ยวโอ้ยเวลาหมดเต่านะเทียเตี้ยมันหม้อกูยังมาสาเทียเตี้ยเทียนะซาลมันตัวกูตุ่นหลังก็สาชีปัวกูป้อนเนี่ยให้เรียนเตอร์กูจึงอีเพลินได้เลยเจมตัวตาวังเอ็นใช้ป้อนเนี่ยเป้าเลยป้อเราวันจ่ายลีโลเจมอลงสิหลอดินเจ้ารีรอก่อนเจ้าปลาตันทออีเจนชงชอเตียตัวโลเจป้อนเนี่ยเป้าเลยโลตั้งชีวิตจะเรากูวางหลอกกับป้อนทับเป้าจอกูเตียยุ่งละโตนะกูจะต้องมาสาอากูป้อนเนี่ยเตียโอ้เอ็นน้องกูมาสาเนี่ยต่อแล้วเตียเตียน้ำหอก็หยกคนมาสาคอเนี่ยนอเนี่ยกูเตียจียอกูเจมอลเลยตูท่องกูเสียกูหาเรื่องเด้อป้อนเนี่ยจะจู่ละเทียถ้าฉันมาถูน้อป้อนเนี่ยจะส่งใส่เจอส่งใส่เจอเรื่องใดเรามาตัวอีหมอเทียจะมองแต่กูป้อนเนี่ยอื้อมันโดนเลยรอตัวจะจะใจกูรู้เช่เพื่อมันจะต่อจากกูจะมันถ่ายลงก็เขาเช่หาป้อนเนี่ยมันโดนเขาเช่ตัวละถ้าอีฉีรอตัวอีตามหมอกูป้อนเนี่ยอื้อมาเราเช่จะกูป้อนเนี่ยนู่นเนี่ยสอต้องชาวอาจารย์เขามันเจอโดนเขาเช่เจอเขาตื่นเทียจิลิป้องโดนเขาเช่จินเทียจิปอลี่เลยโลเราหมดตัวเขาจ้าเจนเทียเขากล้าปองเทียเขาเพลินเทียลิจันเทียจีปอลิเลนตาฮูโตติดเทียตั้งชิมาจิมอนันตือเต้กูป้อนเนี่ยเดียวโอ้เจ็บปองต่อเจ็บปะตัวเลยโลปะตากูมองห้องหน้ามากูมาจอขอนอตั้งชิมาชอถอยเนาะขอต่อกูมาจอขอนอเทียไอชอดัวขอตื่นเลยโลฮูลิจาลอยังชีเต้ยังติดดาตั้งชิมาชีเต้เลยเจ็บตึกตากีกูเนี่ยป้อนเนี่ยจวดตีนจอโถนากูตื่นจิตเอาเสือเทียป้อนเนี่ยจนทองกับกูเนี่ยเยอะสิมกขี้เช่เดือนเดือดเช่เช่ปอปอจะตื่นจิตปอนได้เจนเช่ป้องโตติเช่ตัวเลยลงกูลองมองแต่กูเสือจีฟ้าแต่เนาะจันจีป้อนเนี่ยตากี่จวดตีนจอมุนเทียสอต้องเอ็มมองแต่กูมุนเทียวันเต้เราตัวป้อนเนี่ยก่อนจะซ้อมมุนเชอร์กูจะซาเตจูอุลิจ่าเทียจีป้อนเนี่ยมุนจอนได้เจป้อนเนี่ยลิอุลีนอเดออุเดอนอจีว่าจะเดอจิลีปอกูจะเดอสานเนี่ยลำตัวติมบล้อโลดาวลินดาวหายาจอนดาวกูตื้อมอปอเจตาเลยยาจังเคเจตาเทียมันแช่หายาดาวป้อเนี่ยชอจวดจะปอจนเดอสันเนี่ยลำตัวติ่มบลอตีตูลุมเปซื้อโอ้จะโมลินดาวโตชาได้ตัวนะชอได้ตื้อหล่ออปวดเปปวดจีปวดอปวดเปปวดจีปวดซื้อป้อเนี่ยมอใช้ตาอืออีจื้อจมตูจังเจลินอติ่มบลอมอว่าจะห้องมตูนอไอ้ยมสันยันดาวตาโบลินอลำตัวติ่มบลอ
จะป้อนเนี่ยจะรีจู่จู่หกการสิเทียปอเกี่ยวกับเนี่ยภาษาปอตื้อเราหมดทิมล้ออ้อยเราเลยป้อนเนี่ยงาเกี่ยวเราหมดต่อเขาเจ้าถูกนักกูตื้อจิตเต้าเสือจึงย้อนจ่อหลวงเก่าจึงบ่ส่วนจีกูมีหลวงเก่ามาอาจึงจ่อหนึ่งยาสูบหัวสูบจัวจึงจ่อหนึ่งจีต้องเที่ยวตลอดพันป่าขอเสียขอเจอจึงตอนในเปลี่ยนหลวงการยินเสียหัวสอตงตอนจ่อซึ่งดอกเปี้ยกุญเจมัวกูป้อนเนี่ยตัวเจ้าเนี่ยเต๋อเทปในภาษาปอเจ้าลำเปลือกกุญเจมัวดันตู้ฟอนไตกูมัวกูมีหลวงเก่าจ่อเก็บประสบอินเต้าหัวจัวปงดอกปงดอกหัวอากุมลงมาทงเลยซอตัวกูอีเตนจอปลาลุนเดกูซุนเดียวจันเตียเตกิเป็นหลังซึ่งขโมยมูกูนุกูยาตาต่อรากูเชิดจังเรากูป้อนเนี่ยตัวเจ้าเนี่ยเต๋อเนี่ยเตกูตัวจังก้าใช้กูป้อนเนี่ยกูจังจะเอาหางหล่อเตียจิมัวว่าจะก็หลังตัวกูดีก่อนว่าจะน่ะป้อนเนี่ยว่าเต๋อจิตเต๋อมัวจะเนี่ยเต๋อเต๋อเปล่งดอกปงเดจันตาก็สิก็ตุนจิมัวเดก็ก็ถาลงกูก็ยังเชื่อเดกูเลยปะยะก็ถาลงกูจิมหล่อปะยะก็ตื้อมุติมล้ออ้อโรลเลยปะยะก็ด่ากูแต่ก็มันตัวมาลื้อลีอุ้ยหน่ะซื้อแต่ฉันมาก็มูถ่าลงก็ติมล้อเลยปะยะกูแต่กูจีเตาลีนะแต่ก็กูจีเป้าปอนเนี่ยเดาข้ามว่าจะเนินเต็มเปล่ากูในยาติงกูโศกกูโตโฮเฮ้อกูจะว่าหันคือเท่าไรปอนเนี่ยมันตัวดูจู่ๆพอภาษาปอนมาเทินโตทื่อที่ฉันเรามุติมล้อปอนเนี่ยนะก้ากำเปล่ากูเท่ากูแต่กูจีโตเตี้ยลีปอนเนี่ยหายว่าหันเหลือโลสักขอตรงขอใจจีนรองก้าต่อสินตาว่าหันลีหันโอกูยังจีบป้อหายเลยจ้าเลยตั้งสิมันบอกอยู่เตอร์ชาบเลยล่ะนะถอนน้อมาอยู่จออยู่ติ่มปลาตูติ่มปลาเต้หังทองหัวเลยมาตูน้อว่าหังตัวอยู่มันเหมือนอยู่จอดเทียเทียเจ้ากูเนี่ยป้อนเนี่ยสนทองก็สอดต้องหูเกี่ยวกูเนี่ยใหญ่ยี่เมื่อกูเนี่ยใหญ่ยี่เจ๊เจ๊เนี่ยจะมัวเดเนี่ยเอาตูเด็กก็ว่าใจมัวสวดตามบทเลยก็เนี่ยด่ากูตูสีเนี่ยมูติ่มปลาเต้จนนู้นน่ะเนี่ยจึงด่าถอนแต่เนี่ยจึงด่าเตี้ยเนี่ยมันตัวมอหรือเปียกเต้มาก็เนี่ยมันเชื่อมโยนอว่าใจก็ตูเด็กก็จะด่าตามบทเลยกูเนี่ยยี่เต้ชิตเอาเลยใจกูปั้นเนี่ยมันเจยี่จิลิอูอาลิอูลินาเสือเจสายยี่มันตัวเกลือเชิงชายจินชายเลี้ยวฮะกูปั้นเนี่ยถูกน้องอือชิเจียหังเนอะตัวคนหนึ่งมันกูพบปะสปอตดัวเกลือเจมบอกกูแต่กูกำเปล่ากูปั้นเนี่ยเทียนตามันกูเชิดตรงหงเลยตัวคนมันกูพบปะสปอตดัวเจชีกูรู้เสียเตรียมบ่งกูเลยมันกูเสียเกมมันตัวจังชังเลยนะเจกูปั้นเนี่ยหูเกลือตัวกูเนี่ยติดเล่าตาให้ตัวกูติดเล่าเตี้ยกูสวงละตัดสินใจกูที่เราหาจัดกูซื้อกูป้อนเนี่ยชีวะกูเลยละรู้นั่นกูสานเนี่ยเราหมดตัวติ่มรอจากนอสานเตาเรียนเตาละกูเนี่ยเก๊เคียนเราหมดตัวติ่มรอจากแค่ป้อนเนี่ยเป้าเจ็บป้อนเนี่ยชีวะกูเลยนั่นตาใช่กูที่เราหาเลยจ่าซื้อกูที่เราหัวสะตงดันตั้งตัวตัวกูทนน้ำบอกกูเต๋อเทียป้อนเนี่ยยังชีจวนหยาเจอเลยเนี่ยหาจิตเชื่อหัวสั้นละกูจะเตี้ยเนี่ยหมดเด็กเกียนนั่งนอหนึ่งชีวะกูละกูชีวะหนึ่งดีเทียงเจกูติเราแล้วหายเลยจ้าเราจริงกากูป้อนเจเลถูกน้าตุด้านหลวงเก่าย่อหอยอยู่รู้เชี่ยเหล่ามาติเราหายรู้ตรงอีปวดใจอยากเคลียร์อยู่ต่อติเป็นจ้าเราอยู่ทงเลยยุ่งใจชายยิ่งจริงกาหอยอยู่รู้เชี่ยหัวแกตัวสินเจอหัวตัวไม่อยู่หายยุ่งตัวเราแต่รู้ยิ่งจริงกาหอยอยู่รู้เชี่ยหลังลิ้มหลังเสื้อเราอยู่หายปวดจ้าลำปวดอยู่มองอยู่ตัวหลวงเก่าทุกเกลามุดไถ่ตันรอเตียกูเนี่ยก็มาอ้ามารงชาก็ตอบแล้วกูอยากขามุดติมรอเต้นเชี่ยยุ่งยิ่งบริกุศากูจ่อแกกูเนี่ยก็มาอ้าตัวจ่อแกกูย่อก็อย่าใช้อือชินลูมาถูกนักอยู่เรียกกาตัวก่อนเจียนตาเขารู้เสียเจ็ดจวดสาลีนอซึ่งไรตัวต่อหายอีร่าเราอยู่แต่กูจะจิตต้องมาถอนหนึ่งนอตัวเป้หายอีร่าเรากูซาแต่กูจะจิตต้องมาถอนหนึ่งนอตุนตาหายอีร่าเรากูจะจิตต้องมาถอนหนึ่งเงี้ยชีกูตัวมันต้องมีการเต้นตู้ตาลีนอกูคือตัวกูชีซึ่งไอ้เรื่องตัวหายลิจระปวดเชิญนุ่งนอแล้วตัวกูป้อนเนี่ยต่อตัวคอยอยู่ตัวเฉาเจริญตัวอยู่ป้อนเนี่ยต่อเจียวเจยูฉีเสียชาประเดี๋ยวจะจิตตัวอยู่ต่อจนรอป้อนเนี่ยตัวแล้วให้ขอล้อเลยยุ่มลงจีเต้าให้ขอยาวลำลงจีเต้าเล่นตาถูนอแล้วเหยียให้จะอยู่ยิ้มเบาเต่าซื้อแล้วเหยียให้จะอยู่ยิ้มเต่าจานรอแล้วซื้อเลยเจริญมุชิดอลโอถูนอป้อนเนี่ยเคยเก็บกุบพับสปอร์ตเจริญอ่ะชิดเจชิดอลตาชิดเสียหัวสังเลยเนาะโอเคเจริญมุชิดดุนยินเจริญซื้อป้อนเนี่ยเราป้อนเนี่ยฉีเสียหันอยู่เราถูนอยู่กูฉีเสียเทียยุ่งจีการยงป้อนเนี่ยเลยเทียนตาถูนอกูยังหลังอ่ะเด็กกูเราหมุนบัตเต้หลังตาหน่ะยังหลังเลยเท่าตัวขับปอนเนปอดมันเลยปอดเท่าเลยเนี่ยโจ้เรามาชี้หายโลปอนเนี่ยจะเจียวเลยเจียวซื้อตั้งชื่อหัวเกี่ยมโตติมรอเต้เนี่ยก็มาอารู้ส่วนกวนชุนชินชุนเชียเตตุโลกับปอตโนมอฉันนอก็ปอดใช้ปลาเนี่ยก็มาอาจีโป้ยตรงตู้เต้เชมิกาจะอยู่เที่ยวอยู่ปอนเนี่ยเจรุ่นตู้ยตรงมิกาเตตุโยกุเนี่ยจวนหนึ่งหัวชี้จวนมาตุจิตโตนอตันจอจะยังเรียกกาอยู่นี่ทุกชิ้นมือสิแต่ชิจิกาเดียหันนี่คุณจะก็ชอบเลยก็ชิบเอา
ยกว่าทนมาจีเก้ากมนรอเตอต่อกลัวเกียรติปอนเนี่ยหลวงก็มาอาติมรอเทียนดาเลยฮัลหลวงก็มาอาติมรอลู่อยู่จับแล้วคนเชิงฉีเทียอยู่สาเกตเตตู่ตีมาเทียรีลู่อยู่ลู่อยู่ในปอนเนี่ยนะจ้าจีอยู่ตามโบเลยเนาะอินุตื่นอยู่เป้าซื้อทนอือเจอชีจ้าชีเจปอนเนี่ยอือหาจีเสียหัวซังปอนเนี่ยเขี้ยเกียร์เลยเออเขี้ยเกียร์เจกูจีควันเจลิเทนดาไลจอกือจอตี้ให้กุมโบอุมโบนอกูจียัวลินดาหูมัวไฮโตเปตาลอกูจียัวหูมาไฮนึงจาตาลอกูจียัวไฮล่อไฮยงลอกูจียัวลินดากูจัวเตียตาชินอวัชิวัลวัชจีนอละเจกูปอนเนื้อจีเสียหัวซังละเจปวดเชิงต้องเติมโตกับตาซื้อเจอื้อเนียมูนยอนเนียซึ่งตาปอนเนี่ยเผยทองละกุยตุสินเนอร์ปอนเนี่ยจิลโมกุมบ้วนเจมัวตอนนั้นเจหาเรื่องเทตั้งเหม่งกอบปอนเนี่ยชื่ออยู่ที่นะอยู่ตุเผยแต่ชิมันเทตั้งเหม่งละมุจงปอนเนี่ยเทียกูเทียกูปอนเนี่ยชื่อเจตองเชเป้ลูลินเดอตอนนั้นปอนเนี่ยเขี้ยมปอนเนี่ยกูย่อกูเลยละนะหาจอมีหนวดละเนียย่อเนียรอเปย์เราลีเทียนตาจิควันเจลีเทียตุล้อหาเตียมีกือก็ว่าตื่นงสาก็เทียนเนียนเจอเนี่ยโอรุนั่งตุตาลีนอตุจิปอนเนี่ยเจอเผยข้อตื่เอ็นหงนก็ว่าตัวลีก็จะเลยถี่เชี่ยถี่จือยาจื้อมันเนียนเจอแล้วก็ว่าจื้อหายลีตื้อแต่สิตื้อมันเนียนเจอตรงเดียวเทียก็ยังมูถ่ายตัวปอติมเราก็ป้าป้าเดียก็เหล่าลีเหล่าเลยนะแล้วหมอลีหมอนะไอ้ก็ซาเดียนี่อยู่ชี้ผีนั่นหรอก็เลยถ่ายก็เลื่อนดอกก็ปื้อวันก็วันตรงดอกก็เดินหายลู่ร่งเดินแล้วชวนใช้ก็จะเงียดโดนลาเส้นน่ะแล้วชวนมั่งก็ว่าชอบโตถูกตื่นแล้วตัวมันจอดตัวมีกาเต้นู่นนอนรวยมั่งก็ไล่หลอกจุนที่ตัวกาซิตก็เจลล์อาลีเส้นตาลวกเคลื่อนแล้วก็จิตตัวเชี่ยหรอกตื่นมั่งจงเล่นโตตัวตัวเป๋ตัวต่อมั่งตัวต่อเจ้าละปีโตกูละกูจิมลงมั่งตัวเป๋ปีโตกูละกูจิมจอดได้แล้วให้อู้ให้นอกูเคลื่อนกูตัวหลังก็หัดเดียตัวลูกกุญแจยัดจ่ายเงินจีอินุตื่นไอ้กูต่อก็ตัวมันจะตัวมีกาเต้ก็จะเลยละอุลิตุต่อตุตีก็มากูจอบพอเจก็มากูจอบเต่าซึหลวงก็ว่าเดี๋ยวตัวรู้หานีชอบอะไรก็กูรู้เชื่อจีเพลิกกูอยากก็กูอยากเตี้ยจะหล่อเที่ยวหล่อกูเศร้าเชื่อหล่อก็ต่อกูต่อหมดตัวมีกาเต้มารงกูเชื่อชาเปลือกกูรู้ก็จีเนาะไอ้จะตัวต่ออุลินเดอร์หล่อแล้วกูอีตัวเขาก็รงได้ไปจานใส่มุ่งปลาเทียกูรู้ก็เสด็จเฉลี่ยอยู่สาเกตโอ้เนื้อหายอแล้วแต่ไรกูจะเนี่ยกูตีแล้วละหายซื้อแล้วตัวจะตรงตอนเนี่ยถ่ายแล้วจีโป้กูตัวหลังก็มาที่ลิโป้เนี่ยเขาจะจังซื้อลีจ่าแล้วกูตัวหลังก็อยากขอจังฉับเจี๊ยจีควรเจี๊ยลีเทียแล้วย่อหายโบจ่าแล้วกูหายตัวหายล้อหายยาวแล้วกูจิ้มลงลินดาโจถูกกันจีกูป้อนเนี่ยเดี๋ยวจีจงละเจี๊ยจ้าจีกูป้อนเนี่ยสมว่าเก่งแต่จ้าละแต่นะว่าเก่งแต่จ้าต้องเชื่อเรื่องอ้าลุลีละเปลุลีซื้อแต่จ้าตับละเจี๊ยอือชินจ้าเกียฉันจะเกี่ยวเลยเจ้าทนกูมาดักก้าวหุ่นเชกูในเยยี่กูในเยยี่มาปอดทางกูซื้อมาเยยี่มาพวกกูซื้อปืนเต้นในเตอุนันตรงชาตาเจ้าเราฉันนั่งนอก็ในปอดเนี่ยมาเมื่อกูเจียนหาฉินหาอุนันกูตัวเกี่ยวสอต้องมากุญชัยฉินฉันตุตาลินอกูจึงใช้โมเจชงเจปลอดเจตัวมากุญชัยจันจีก็ปอดเนี่ยมากุญชัยเกลอกูปอดเนี่ยเจ้าเกี่ยวกูเจกูปอดเนี่ยกูจึงรัวจิตเจ้าเทียปอดเนี่ยจ้าจ้าจังเดียวเทียนตาไหลถ้าด้วยอิชิจอยอิเดโตเฟมบูมาตาทอต่อโตอุโตนอโอหลงก้นเสียมอโตในคราบมอนดอนแล้วเหาได้เหาเจอขวากาขวดจอกูหายันสู้กูตินจอต่อหมอเดเหล่าเนาะหนึ่งเราบอกเล่นตอนนี้เชื้อจิตซาเตอร์อินุตือกูมุนเชื้อต่อกูตัวหนึ่งก็มาอาเตียมดอกเตตัวนี้เยอะปอซื้อหรอกถอนออยู่ที่จีเป้าอาเตียมยุ่งยัดตัวเมกาเตถอยมาจอติมบลอมาอวบพระเอวอลอป้าชาเปล่าตัชดากาลมาจอตัวเมกาเตนุ่งกีชดเชิงต่อตือเถิดจิตต่อทอลวงก็ตัวปอเกอยู่รุ่นนี้ตัวมีกาเต้เลยจนเชลวงก็ฟังลองตูตีต่อการจิตจิตจินเจียนยาอยู่หลอลิเทียอยู่หลอกูเหล่าเทียทอนอเลจาระปวดเชิญโรปอนเนี่ยตาเลยเทเจดีเตดีเตเจียนยากาเชียนลูกกันจ้าเดอเจเกถาลวงก็นั่งกับเราสมองเราจึงมันตื่นซื้อเสียอยู่เลยโลอยู่มารงเชียชาเปลือกเกตปอนเนี่ยมาเจอวัดสวดจ้าสวยาเดินได้ลูกเชียสานตาจากนอเตกือตีนึงจำหมดปลอมหมดตัวเราอยู่ที่ชัวสามหมู่กงเหลินตาไหลหมดจอหรือเกตีหรือตานทอเสื้อตัดเปล่าเราหมดถาเสาต้องถาถาเสาเจเราหมดเจเหลือซื้อชาวรวมหมดตัวคือปอเจถูตื้อถูตัวหมดถูตื้อตุจีปอเลยเทียจากนอกาเชเดอร์ดอกเกกูปอเนี่ยตานทอเสื้อกูเต้ตะการเราหมดโดนปลอเต้ทุนกาเชล่ะจากนอเจมาเรามุ่งจีกุนจีตีนะสาเกตเดียริจาเรากูเราหมดยกกูตัวเนี่ยก็มาอาซื้อเจมาละมูทอกือทอตี้มูโยกูเนี่ยก็มาอาจ๋อเออกูหายจีนวะเทียเนี่ยตายจีหายเก่าเชโดลาโอ้เก่าเชโดลา
cứ tí tao thỏ thế cho hai cậu xe ô trâu xe sư chứ xe hai xe hai chứ trâu xe là cô trâu xe ta xin mà xe bây thể lý trả thế lúc xe hả bây giờ lý trả cô cho cứ tí giật thỏ hai tí ô lý nó thế ô xe vấn đề chế bảo xe đó em bà ý xong trâu lý nhớ tí tỏ tao là ớ chế mà lý thế bảo xe tỏ can đó nâng trả chứ chẳng lý lại nâng trả tí ô nó thế bảo xe chế ô xe ở trên đó tỏ cá bùi ý xong trâu lì giờ thì tỏ tàu nó chế mà ở trên gì tự vào trâu xe họ thì tỏ chỉ tàu nó chế để rồi chế bao trên đó bây giờ sửa rõ là ở trên này sao thì nó hơi yếu chí nó là bây mà nó cá chỉ thả à cứ chỉ nhua thế nên chỉ yếu là chế giờ trên này chơi xong hai thì ý xong trâu lì mà cứ hai lì ta chỉ mình để chăn đó là chỗ này tên nè chỉ để tu để nhà tiền giải để vào giờ khi thả sự chế sớm nè bé xong chơi xong lo chú nè yêu tàu san nè là đâu nọ tàn hú tàn mà sự chế bé ôn nè ôn trái bé yên trò rung xe chú cả thôn trai sau ôn nãy quan hồng kim mà chơi nhau thiệt mà tụi yêu yêu rồi yêu mà đâu nọ sự chế bé chỉ sai để trả nè chế thâu nọ giờ thề kẹp lâu xe đồn ta lại thề tàn thọ sự ơ nọ ôn kề nhau ôn kề yêu xe luôn đủ cả trong chế nè bữa tới yêu mi ba từ ở lần chơi luôn mi chơi một tàu sẽ pê nữa thâu yêu thiết khởi chơi nữa đùa thiệt một tí tê mi ta la khởi chơi giả chơi yêu yêu thể nhẹ sinh ta lo cho tí chế nè ta giờ chỉ giờ chỉ pin khi uống khi nọ đùa thiệt giờ chỉ một sai liệt sai tê thiệt luôn cô muốn nhớ tàu chơi nên tôi luôn lì thiệt bây giờ uống cậu uống đồ bò khởi bình cậu đã lại như bữa hôm nè tay lỡ chế tí xì thiệt một bữa chế tàu khoa tí xì thiệt ta chỉ cố bảo trợ thọ, cố nhớ cho tỏ niệm mà an đỡ. Nữ tư mà ít tu luận đâu, nhà trộm là thế rồi rong. Nữ tư xí xí thả, xí xí xử lại theo. Thọ còn tới thế, bây giờ phụ nhớ trộm mì cà tê, tỏ ca nào mà lấy mà liệt khía cố, thọ nó mà cố thả là chỉ lấy chữ khía cố. Thọ cố tư lo trộm mì cà tê cứ tin xí xí thả là na, ai lấy một cho chỉ lấy cho nên một xí trộm u trộm na tá thọ thọ, và lấy chủ lấy bộ, ta chỉ thọ lấy lo chỉ cố một cho, cố hàm muốn trộm cậu. Hà thầu cú lo ta lợi thế, nên tụi lần đầu tìm lo, nên cú trung cầu thế. Thọ chỉ đợi cho lần cho tụ, cú chủ an chỉ cú tụ sư. Chế chỉ bao an tu, mất tết thầu cú nè bao nè thà, nên hoa chú để cả nhau cú cái kiếm một cái khó khăn nè. Ta xem mình tụi mình chỉ nên tụi lần trâu rồi nè. Dù chỉ bao đã chỉ chân xe thầu rồi. Làm một cho tụi nó, cú nè bao nè nên có mà an thà, yêu xa cú ta, ta cả tụi mình tụi đã viếng chân. Chỉ có những mỗi lúc này chơi xa ưu tùa mù đồn lại viên chẳng. Chỉ nửa tùa loàn trâu, chơi chơi bá tùa mù nhá đồn đá tỏ nửa lợi thiếu. Họ nhá trò bể, nè tài lạ lũ rõ mà ưu mù bư chế tỏ khuôn khá tư là nửa tùa loàn trâu, nhìn tùa bư chỉ đê chỉ rên đặc. Chỉ có những nhiệt sinh chi, nhiệt sinh chi, ta xì mà cũng chỉ bao lì thiếu. Họ thỏ bê tùa mù đồn đã trả đá lâu là chơi nửa tùa loàn trâu, chơi kia chơi lùn bá tùa mù tỏ, họ ưu mà lì chơi chơi, ẩn tía, tùa mù chậu cá. Tôi chọn ra, cú lợi kia một trò mì cà tê xương này nè cô phử cú. Cú chá này lưu nè chế nhẹ rung nè tí xì cho một trò bế bà bế chế. Cho một ua ú ua nò, e tông ghi chê đá ca một chế nè. Ta sĩ thô bần tớ sư chế nè luôn trông chá khá lò tò kia chênh gỡ tư đá ca một xin phong bà bà lợi thế lô. Cú chá này nhẹ cú mò trò nè, tư mò chá một bút luôn trò gọi luôn trò rung xìa. Cú nhá mì cà tê, cú nhọc khoa xí lưu nè xà sông sư. Họ nè tu luôn trông nè sử dụng yếu kê lưu ai phong trò xí lợi nè. Cô chỉ bảo à, cô là một trò mình cả tế thủ nó. Cô này trò xuyên trò, này tại thế giới chỉ sợ xin trong kế trò nhị tôi hạ tế mi vào. Bế là trò nhị thế, ta xin nó ua liệu ua tế, tế là đế đế. Chà bờ kia, một cơ tờ chế yên hô kê, một cơ tờ yên một trị trò. Ê chạy chế mỏng bùa mù sư, lời cháu mùa chế chế là chạy lì bê xô mỏng bó xô mỏng thê lì một trò. Họ chỉ ta lên đó, là một tỏ tế là lá chế kiều, lá chế bá một sư, chỉ như chỉ muốn nhớ chạy chế bộ lên đó. Em một tế thổ tư chế một chân cá lý mà ta cá lò, tế là cô ta là thế, thổ thâu là xí nhờ, xí chế thâu thế sư, như chỉ muốn nhìn đế chế lò lý. Chắc có tư là khó giỏ nhị ế vào, có bà cả yếu y lưu liệt rồi bê, ế bê là giỏ nhị thế, lê trả là yếu lưu liệt rồi bê, gặp bê hò, định cho cho kế giỏ nhị. Cô hà tiền nè tại thế giới gì cho nhau xưa nên cả chi nhưng mà muốn nông lưu lìa xe lì trả nè cô yếu kẹt rồi nên nè tại thế giới gì muốn thế tôi lưu lìa đá chỉ đá o hết ta hai tàn thôi giờ cậu chi xe đồ là ô xe rõ rồi cô tiền nè tiếc gì lúc có kỳ rõ là nên muốn thế lúc y hết ta sẽ bật sầu nè à sầu cơ gặp muốn thế kia lúc y hết ta giờ xa xe đồ là xa kia xa xe đồ là yếu kẹt tàu à lưu lìa đó yếu kẹt tàu lưu lìa rồi đấy giờ xí tiếc ô bây là tao chọn nhị thế
要么要到打烂了就保佑了要是到二个连战还能摸一路半卷拉着中战哎搞三年了一路半卷的哎别提了都转卷的那天搞好草木又要打烂好摸卷好路啊把这好了那是有个街道路半卷的有二千多那天看你安到这哎到有都不牛天了有个街道路半卷的一块啊都那带的时间到这那块啊我但是半卷全部被黑大了不黑大的但是我不走有个道看的天你带着自己的时间二十万路千万不太低天太烈天有道路烈了只要到门跌了天古巴改有一路千万不天三个一千有个道路千万不走天从那么古道古那半年老们到古家给地了尿了古那半年老们要二边弄是关成金人去过的我家那天哦要去到里只么古建的直播干呀梦里梦阔里阔子。哎能叫能念超红了哎能上三母山能念了二倍嘛古建梦那老干嘛。能母山能念带了好的能母鸡能念轮着嘛叫轮着着乌着那了子。那独狼着嘛本死断的古建那个地能念母西等了古建包了老了去包了天。碰我里那打扰喽母别念带了领的下一狗呢。古在大家莫见呐，你带点米饭哎！啥风险？大姑娘姐姑爷晒小鸡不？我在这里呢。古炖菜嘛，古都搞包点的煮，这吃不吃都莫蒙多领的。搞了莫有是这样煮莫蒙哩。俺大姑娘姑嘛晒，姑嘛连天都天，但是嘛你要考得。你带这么热的，带这年底的西周那天，你那乱周西等哎，等大嘛老是呢。就哦，我们我多了。古老母当真的招力的古招龙母天。母子古天古年半年恶罗老罗龙周欧洲那天。好那多人都嘛过为周欧洲那是古年半年嘛做宝宝都到宝都到嘛碰捏塔扫动捏塔扫动。古只宝古天人等呢哎你人会多少因此碰上的古天人等呢一股子说那多了不古天碰一上的多少手给摸驴手给摸驴等他了但是没能谈的多人找。在托马斯东找给斯曼人找传干么着呢？在古在那得，哎，古年了噻，古在在，搞起他古呢？啊，哎，古他到了那，古他里那是。但是么呢？屋里都有路送爹爹，就有碰正的啊，伢去屋里家。古老么肉呢？这古年半年的，搞古烧一路去，到古半年呀，到还能去包干呀？古的哦，多路。你家老大是那古对我懂得了么？大哥了，这搞对人到古么都没家带上山了，这得去那就操骚了呢。今天早些时还记得，一领的嘛，你么搞色空调？哎，古三年了么都那么搞色空调？哎，人侬都么都没家带，体力只软软。一古的哎，一得搞年里搞那了，屋里老古屋里。好呢，要自早些得要自，嘛你么屋么呢？路车么到在头古要到古年龙啊，古年包年么阿姐，古年么阿姐么中的个地了。这日子只么车么打拉哩天么可得了给哩给些搞，有一路车么到在都日子天，有几路车么到在都日子天来。那么多日子就是得靠俺的路班车嘛，只么牛呢？哎，搞古要哩阿边呢，都牛都日子，叫么那叫肉的，多发发哩了。哎，多发只么路就搞古要牛么中都那天天哩路天了。古阵月到二年多用都有钱，这么多种大天。他古老了见，古年半年怎么到了小山空着了来？但是没整到古家个地鸟。但是碰在农节木啦，在么山空着时，么早大节那年轮到多节，古年半年我做点年么好了哩，乌那节到轮到了喽，一起要种多，嘛哩老早，若在山空着，年半年是山空着哩。老么着对毛天，你把这里户老么着顾着个地了，保护着顾的。哎，走路，刚还么着进走了还的，么呢？哎，别，就么了都让喊到那，滚到了不到那了啊！哎，那咋不写呢？好的，但么谈论到了是，我路写了的，就我家走路。我天，我头脑出了么道理的去，阿路离了这来，一想天被暴露领到了。当得了只到那天的，小我家梦有木陪担保人的天。当得了只到那天，这姑娘半年的他轮到了。人一直到么那得包那天，做包开木被人带了，被包弄一弄二弄被一二天嘛里多。这么一弄就弄得这都长多了。
结果都真在炖菜，然后烘腩。他过年半年呢，年末安的，很多好多真的怎么谈了干烘腩，满去包我的炖菜，然后烘腩，真的在谈的，多咯。他只要，人家哥哥，哥哥多难呐，哪里的？因此是，原来哥姐我身体阿变弄呐。กูมาเราไม่ใช่กูเนี่ยเลยกูมาให้ก้อยก็ตัวต่อกูนะฮันดับทนได้มาเนียนใส่สาดเดินจะถากูนะตุลู่ตุลู่นะนะลำลองว่าจะเอ็นจีจะเตี้ยชุลีอ้อลู่หลีละซื้อในมองเมกาจะตัววันเดอร์จีเตี้ยเทียไอชุอ้อลู่หลีซื้อไอก็ว่าเชื่อเดียต่อกูมาชอบมาอยู่ป้อนเนี่ยมานะกูยังรู้กับเตี้ยเลียนตาเราแกอ้อลู่หลีละซื้อเจก็มาเลเซียอยู่ว่าวันจีเรามาอยู่เชียทุกนั้นยังใช้ลมลงวัจจาถัดจะเจอเนี่ยโอ้จีจะถากูเลยโลจีนั้นใช้ใช้ห้องน้ำดีเขาเจกูเนี่ยเนี่ยมาอ่านนอนแทนที่โอ้มันยังห่อโลจีนั้นใช้ใช้มือสะต้องตัวแก่เตี้ยตุลโลว่าให้เจ้ากระเป๋ากูยังจะกักไอ้เจ้าจวนหล่อนะกูได้จินจัดเลยง่ายกูยังจะกักชัวร์ลุ่นหลีเสือก็วันเดอเราต่อกูเลยเหรอจะถามเลยเนาะแต่ฉันมาตัวนั้นตัวสัตว์ตัวนั้นละหายในรูเลยสินะจะเป็นเนี่ยจริงๆเนี่ยใช่ลองมาเกี่ยวเขาเจ๊เจ๊กูเนี่ยเนี่ยก็มาอ่ะจะเล่าลงการหรอว่าจู่ว่าเขาเลยฟาเบฟอกตัวอีหมอตากีมาตัวเป็นเนี่ยจริงๆเตโอน้ำมอมากูหน่อยะถามลินเดอร์เจ๊กูเนี่ยจริงๆมาเตี้ยๆหรอเนี่ยจะเตี้ยๆก็หายจะเจอว่าตัวนั้นมันจะเจอเลยนะจะจริงๆจะหูแกสัตว์ต้องตัวกูเหรอเตี้ยตัวน่ะทงเลยก็ตุบปนเนี่ยกูจีบเป้าเทียตัดชิมันน้ำหมอกกูเนี่ยใส่หมอห้องน้ำมานอนหนึ่งตัวฐานอากาห้องน้ำมานอนหนึ่งหายลินเตอร์ไอ้อุลินเตอร์ก็ปอบเป้าเลยจ่าเลยจ่ากูเดี๋ยวโอ้กูจีบเป้าเลยเทียไหลไอ้นอนลินเตอร์นอนเจนในป้าชอบเชื่อว่าจ่าเจอแล้วเจอชอบตาละมั้งมาชอบว่าตุจีบเป้าได้จีหล่อเลยทอดตัวสะต้นดอกเกจเป้าสุดฐานตัวโลนอนเจอแล้วสาธิยากูเจมุดได้รู้ละแล้วมาเล่มยามลงโอ้เจือถากูโลยันถ่านตุลวนเจ้าซื้อจวนขอเตียนยอมบอกอุ้มบอกนอบริเวณตะกุมาเลสานเนี่ยตัวก็ไอ้กูต้องยันจอกก็เทียไอ้ก็ตัวหน่ะน้อยกูมาเนี่ยเกตุมุนจีก็มาเจ้าถามโมถ่าเราจะเป็นเนี่ยจินจะเจริญเตโตได้ไหลแต่ฉันมันเตโตแล้วเตโตถ่าลูกสาวต้องซื้อตื่นเตจิตองก็ชี้จวดเทียโลจีนเตียนนี้ถากูตีมีกาเต้ซื้อยังจีโตถาเรื่องตื่นเลยแล้วเตียวจะก็ถาตูตู้ตีมีกาเต้ก็จีถาเป็นน้อเทียก็ถามาจะเจอเลยอุนอทอมก็รู้สตงใช้ในปอจีกาเล่นดาปอเทียจีใช่น้อเจปอจีเล่มันเหลือตาละเจปอมาเตียนเฮ้ยใช่ละใช่ตรงนั้นใช่ตัวจุมาจีเลยเทียวโจ้เจอเลยล่ะกูเตียตัวกูเตียเชกูหายเลยจ้ะกูเจอหูเกมมาตรงเนี่ยตายเทียจีเตียตาสินอมากูตัวปอเนี่ยในตุนใจอวลีนอละมาเล่นเตะโตเลยวันนั้นเนี่ยวันเนี่ยวันจีเน่เนี่ยหายเลยจ้ะก็ที่วันนั้นนะวันนั้นสัญญาเชื่อจะตุนใส่ตัววันลีก่อนเลยล่ะเช่นเนี่ยจ่อต่อเนื้อชีจีเจียนั่นดูเด่นเด้อเลยชอบปงเชื่อกูมาลีมูนจ่อถามมามูไฮนะเจเนี่ยแต่ที่อยากจีโยมูไฮนะกูจะซาโตอีคอนเนี่ยตรงเนี่ยแต่ที่อยากจีมูจ่อจนจ้าเนี่ยแต่ที่อยากจีตัวกือตีเดียนะไฮนะวันเนี่ยวันจีมาลีลาไฮตัวมีหนวดแต่มาเจตัวมีหนวดจีปูตัวมีหนวดวันจีเลยล่ะนู่นการดันจีตัวมีหนวดจะนักวันจีเทียเจเนี่ยทูนี่มั่วตัวเนี่ยเจ้าหน้าก้าจุกหัวมาเลยจ้อก้าตัวนี่เจ้ตัวมีนใส่เทียมีนใส่โคกัวทูน่ะกูเนี่ยป้อนเนี่ยกูเตะนี่จะตัววันจันทร์เทียนตาเขาถามนะมันถามที่พงเยื่อซื้อแต่ฉันมาเลยเชฟเพล่าเอเลียนนะซื้อน่าไรตะก้าตรงเชฟเทียเนี่ยป้อนตะก้าโคตัวกูตรงชาเปลี่ยนบ่อุ้มบ่อน่าจะอยู่ในตัวที่เจ้าหน้าก้าโคกัวเลยเทียงตะก้าวเชฟตรงเทียอเป็นหูเทียตะก้าปีถาชูโจ้จืดแค่อีส่งโตลีเหรอลุงเจ้ากูเนี่ยป้อนเนี่ยจิลีกูเนี่ยเห็นก็มาอ่านะจิลีเตรียมใช้เนี่ยแต่ที่เหยียดสีน้าเจ้ามูจิลีจีตัวเลยเจ้ให้ลีจ่าเราจีตัวเลยทุนเตยอยู่หนึ่งคนอยู่ว่าโตมาให้รู้เรื่องนะแต่ฉันมาอยู่ว่าโตจริงเด็ดต่อการลีเป๊ะเราลุลีเลยเจ้จะตัวกูเลยโอ้แต่เนี่ยก็สาเนี่ยจียังซื้อรอหนึ่งจีแต่เนี่ยจีปัวก็สาเป๊ะปัวซื้อรอตัวก็แต่เนี่ยอีเช่ก็สาโตปัวซื้อรอเฉาทุนน้อยเจนน่ะจวบปอชี้จ้าชี้เจชินเจียฮอลุสอตงตาลิจิตทองตุเนียงก็มาอาทุ่วเอ้ลุนตุเจียงเชิงเจียอยู่หมดจอยให้ลุมมอมอเลยโล
trong trại lý cho cứ cho tiền lớn đồn tuổi hay tiền có tụi này có mà ăn thổ có mua nhiệt chỉ nó lúc có chỉ mua nhiệt chỉ nó uống tiền chơi do lợi tiền luôn chứ trả nó nên chỉ là khi đã cái món đó này tại thế giờ chỉ là nho chỉ nu thiên nu nu mò thiên mò chỉ nên chỉ là hạt đồ cũ thì à tự ý sống đầu lưu lý là cũ tự uống tới tỏ chỉ đầu nửa thiên chứ ta chỉ nói nên chỉ bỏ nó cũ thả lại ấy chứ cũ vô nên là chỉ qua giờ thì cũ vô chỉ cọ cứ tiệt là bỏ cọ cũ là một đầu tiệm lo đã cái là món đó này tại thế giờ chỉ là thả tự rộng cho đâu có tự bù ý sống đầu lưu lý là ô thằng nó cuốn đông đấy chỉ tiệt tiệt thế này cũ tiệt đủ lâu cậu xem để thiên đông đỡ chỉ tàu tớ chứ đông đỡ tớ chỉ quyền là tàu tàu cao sinh ta nên tiệc cũ đa chứ quyền chỉ tàu nè thôi nó chỉ xí chê là chứ nè chứ mà khó luôn rộng lại nè họ nâng cha nè tài là lỡ hụ kia cho cụ ấy tiệc vào thôi mà nhà hai tiệc ít sống trâu lúa lì chứ em ta chỉ nó chỉ trâu ít sống trâu lúa lì là em đông tàu nè cậu vừa lì trả là cậu vừa tàu lì trả có nhau đi là chỉ có tuần chỉ chỉ tàu pe ta chỉ mà có cho cứ tì nè có là tuần chỉ pe xin đông tới cậu vừa tàu lì trả là cho khó từ một đồng khó từ chỉ nhỏ bây giờ chỉ thả bê tuần thành nhau tỏ có chờ nôn gì là à một thả có một chờ chơi chờ trọ họ có tiệc có gì chỉ tàu vừa đông tới lì nó là khía bê thia à bê tuần thành là luôn là tận đây cố trận chúa thia em chỉ cho là tiệc à mới bê tuần thành khi luôn tiệc khi nhau tỏ rô lo lại bê tuần thành là cố trận mò giờ tiệc có gì chỉ chăng chỉ cho mọi người khuất tiệc em này một ôn này luôn năng thia ô chỉ là tôi cố thấu ủa cho cho nhìn này tại thế giới chỉ sao tàu bắn chỉ sao tàu lướt sao tàu nhu tàu tụi là lô ủa chẳng hôn nó cho tàu tụi sang tàu hay nhà chở tàu lên thả lại chỉ thôi này tôi cố thì mi vào chắc chắn phải chỉ mà chỉ nam mi vào khi bé xí mi vào khi bưng nồi chỉ mà bưng nồi chỉ mà to chỉ mà chế chỉ mà để chụp bao giờ chỉ là tàu ta đến là luôn chụp bao hải liệu họ tự là khó sao tàu họ tự là sao tàu ta chỉ hôn nó mà chụp hải tiệc là chỉ là thả xí chúng giả sử nữa hải luồn tròn trở lên nó trong bao chỉ thôi này cố thấu thoáng nhẹ rồi này họ cũng nên nâng cao mà ai nói chỉ tê sao tông nên là thiệt sao tê cú tê chỉ tê là chỉ tê là thiệt hay tổ tôi chỉ chỉ chê có thông một lần này chỉ thả ta rồi thả chỉ mà thả đôi chia ô tổ nó cú cún sao to hậu tiền sao của nè sư cú gọi cú cho nên cứ tin chê một đoạn này tại thế giới chỉ thả một giờ bé chê cú nè niệm cao mà ai chỉ luôn lo luôn lo tổ u tổ nó chỉ là mà bé tiệt luôn tổ như tôi một thả như cho luôn tổ một thả tổ u tổ nó lại lấy một giờ là sai chỉ cử lần đó cụ thả ta thì cụ tụ bọn này như thả luôn đầu lại chứ cụ giải cụ tụ bọn này thì hoặc là có thể cụ ư này tại thế giới này tôi chỉ thả lên nơi nói nung nào có thể chỉ thả luôn đầu lại nên thì à tôi chỉ ít xuống đầu luôn thì là này có thể chỉ là tỏ cụ này cụ thả sư ấy cụ nhất tỏ câu là chỉ nè tỏ câu đa cụ sư nè cụ là cụ sa muốn nâng thế là à ấy câu cả cụ nhất tỏ câu có chỉ là yếu cụ ấy cụ hoặc là cụ có lâu ta này ấy là tôi yếu cụ nè hơi yếu chỉ thôi này tụt thở uất thì hắn nhỉ con nhung chi nhung chi bún này lúc xuống địa của mình thở đủ đà rồi luôn, ta chỉ nói chuyện chứ một đan chứ một tòa là chứ chứ một lầu là chứ lại, chỉ hai chỉ tao lấy cha hai này tay giật chi lo là này tay giật chi thì à, tụt thở lúc xí hà là chỉ biết cú chỉ bạc cao hai thế na, đâu khỏi yên lặng yên trốn tu, biết tuần sai biết nhà hai tao, ta chỉ mà nhớ trả anh chỉ vừa này vừa, giờ chỉ lo từ nên chỉ vừa biết tuần sai, giờ chỉ mà nâng uất thì thở nó biết hay uất lấy cha thì. Thế thầu lúc xưa là chế biết chỉ bảo cái gì hay là chả nữa giờ này tao chỉ tao tao là chỉ nên chỉ tao thế này cứ tiếc chế đồ cũ đi ha tu nè chỉ thà tao là nè có tu luôn câu nè đừng luôn trâu trâu út trâu no là à chỉ thà tao sẽ có à sao lại chả xí thì chế cũ xưa cũ đi giờ này có chế hay gọi là mất lỗ xưa là thế này cứ tiếc tiền chứ trả lời chỉ là mất xa xưa đồ cầu có chỉ là bông chỉ là sao một thà nè cho nên cứ ti chỉ là block cái trong đi là chế thổ na cú này bỏ lại chế hồ sơ tông trâu chế thổ này tê cú tê chỉ tê chỉ như chỉ tê liền nè hay chỉ lo chỉ do hai một trâu này tay giờ chỉ là này tay giờ chỉ thì có chỉ cứ ti tua tất chỉ mà lấy tất chỉ là bị thả chế bị chỉ bao thả rồi nè ai ta chế ta là chứ giờ thì có vận động đỡ to thì tê chỉ như to là nó sẽ cái chữ u thì chế chỉ bạc cái nó có thả chế sĩ chế là sẽ là thổ na này tay thế giờ chỉ dụ chế hai luôn nhá trở là sẽ chỉ thông tụ thổ y ta thoát khơi là họ dùng thế dùng tụ lồng câu là chỉ thông để tụ thổ y hay tiền mi hán nỉ hán nỉ lấy không chỉ lấy cá đồ dùng sai hồ Facebook ấy nên nó thấy đua sao đồ dùng sai chỉ do tụn tao là ô hôm mà tôi chỉ bút bỏ chơi mua là thế rồi sa tê cụ tê chỉ tê chỉ chỉ tê đi là thổ nó chỉ ô cụ chỉ khâu lồ nhớ chỉ bông là ta chơi nho là chỉ mua là thế này chế là thiệt chỉ tàu là thiệt cụ muốn đâu cụ này tụ lo nho là chứ ว่าจะมุขเชื่อตามบอกเลยเนาะนุ่นนักกูมาตะกาละมุขปืนสากูมันต่อดูด่ากูเนี่ยตู้ล็อกเคยต่อกูเทกูเนี่ยป้อนเนื้อเต้นเห็นตัวมันได้โดนติดเต้พอนจ่ากูมาตะกาละมุขใช้เต้นเองก็ถากไกมีสินทรัพย์เนาะไอ้กูมีก้อนเนี่ยอีสื่อจะรงเกย์ตู้จิ้มมังคาที่ก็เจ็บกูบอกเลยเนาะไอ้กูจิ้มน้องก็หายว่าจะนุ่นนักกูจิลิวอลีหน่อยก็เทกูจิลิชิชิจิล้อชิยาวจิลิมาก่อนโดนตาจะนั่นเต้กูเต้ตี
เตลูกูมามาเจอละมุสาโอ้ยอเลยลูมุเปียตัวตัวเปียเราตัวเปียแต่ทั้วตัวหายก็ตาเลยมุเปียตัวตัวต่อเราตัวต่อแต่ตัวหายก็ตาเลยยังจีมันเลยตัวตัวอยู่ต่อเดี๋ยวกูมาเลยป้าก็ยอเลยก็กูมาจีเช็ดตัวก็จีมันตัวนอนหลับเลยเถอะโอ้กูตะการละมุปุษานะตะการสาโตอยู่ป้อทั้วอยู่เทอยู่ไม่ป้อนเนี่ยยกโควหลงก็หลงเราจะเชื่อแต่เต็มข้อเจเอโยมุญะในมาลินเราอยู่ฐานก็ต่อตัวมันโตอยู่ตรงแต่เต็มพรจ่าแล้วจะมีเกจงก็ได้ตัวโตอยู่เหรอป้อมีหมอสูมุเกเดดิสูโตอยู่ทนยกโคชิอยู่เชื่อเกเนจีหนึ่งลุ้ยอยู่ชับเลยฉันจะทนไม่ได้ซอซอไปรู้ในตัวต่อเชื่อถงเถี่ยหัวจุดเสียทนไม่ได้ซอซอตัวยุ่นสัวมัวทว่าจนตุเทียให้แค่แต่ไม่ได้ซอซอตัวยุ่นสัวต่างชาเนื้อมาลิขังสัวอยู่กูอะไรมาละโมปื้อละแต่มีคนยีคนจะมาเลยจอดขัดตื้อในเขาจะมุนโซชีอยู่มามาเดียวเขานั่นเทียถั่วสีนั่งสีใหญ่เดี๋ยวชวนต้นตัวโตก้าเรียเขาจ้ะตะการมาละโมสาแต่เกณฑ์เนี่ยเจี๋ยชีพพ่อปุ่นต่อปุ่นตื่นปอมรอเต้ตัวมอดโตไทยเต้ตอนนั้นยกความชีอยู่เชี่ยชีวตอนเช่นนั้นอรุณหลีจะไปเขียนตัวมอดโตไทยเต้เอ็นจีเกจจอยอรุณเอ็นจ้าเมื่อเสียเจ้าป๋อเสียตัวแต่ไม่เกินเนี่ยเสียตัวเมื่อเปลือกกาเจกาจากดตัวอู้ตัวนอทบไปตัวเนยชงยิ่งเชื่อจวบปัวยิ่งเจ้าชีละปนเชยยิ่งเจ้าโตนั่นทั้งหลงตะการเมื่อสาโตเต้เนศุนยุติไม่เกินเนี่ยเสียมงกาเดออลังชนจอมุตต่อเดเอชิชิโลเนี่ยมดาเดอยู่ดาตาหนึ่งส่วนแต่ไม่เข้าเจอตาออลังมัดรอสัตว์ทั้งนั้นไม่มีหนวดเทียก็รอยอีจากกวางรอยอีเปลี่ยซาลูเชียถอยเต้นเนี่ยสีปืนตัวเต้ตามอมีหนวดกวางอะไรละมัดชิปาตุฮาลูเชียต่อจากนี้ต้องมัวดักวัวรอมต้องมีกาเต้มาปูนต่อปูนเดือเชียอยู่ถอยเต้หงจงเตือนตู้ตาตัวมีป้อนเหนียก็ดัวเลยเตี้ยมีกู้จิมลงก็หายทั้งนอนเนี่ยก็มาอาอุกุปลาเตตาจะช่วยเอ็มลงเชียจะช่วยเอ็มลงเปิดรงอ้วนนั่งเลยละถ่านอเรากูเนี่ยป้อนเนี่ยตัวมุดถากูอีเนี่ยพงยืดเลยเทียกูอีตัวพงยืดมาถ่านเตะเป้โอ้หรือว่าเกะเต่าเรียนเด็กเกาลุ่ยชงเราปนเชยชายีชงได้จะต่อการเนาะเนื้อเตะเขาห้าหรือเป้อ้วนเตะเจนเนอป้อนเนี่ยตัวเจนเนอเตะเขาห้าหรือได้ละมันเจนเนอป้อนเนี่ยขวตัวเรามาเต่าเจนเนอเปล่าชงเราใช้เป้ชงอ้วนเต้นแต่สินะจะถ่านอกูเนี่ยป้อนเนี่ยจะมุดถานเลยเทียกูป้อนเนี่ยชินเต่าเจนก็ชิถาตัวน้องว่าเกจิจ้าจิจ้าละไรโอ้กูมาสาลามจ้ากูไม่ป้อนเนี่ยมอหลวนตรงเสียเทียอุจามมอกูเสียตามปุ๊บเนาะไอ้ยูป้อนเนี่ยเตะเตะอีสือป้อเท่าเนี่ยก็สาการเราฉันน้องก็เลียบแหล่งเราเลียบตรงเตะเตะจานะอยู่ห้องลู่จีเก้เออยู่ห้องมอจอมมอโตรัวเตะลู่ไอ้ยูตู่จานะห้องมือข้างเนี่ยก็ตอเกเนี่ยก็อยากกันเราตอเกจานะลมมาอยู่จอดเจตะการลำอเดเธอเทียดีเนาะไอ้ยูอุจ่าเทียปีนี้เชียวโลสาระต่อหล่อนยัวสาระเพลหล่อนยัวตื่นเกณฑ์ตาถกน้อตื่นทอสากอตื่นหลอกกลัวสากอตื่นละสังเจกูไม่เนี่ยจินเจอเทียใส่ตัวกูเดียวตัวกูสาเดียวก็จะจิตท่าเขาหมดตีนบล็อกแค่เลยการจิตการหมดถอนยาหล่อนดอกก็ย่อสิจะขอรงชาเพลเทียรงเลยอยู่เต้นเนี่ยจีเนี่ยก็ทักการเราชานงเทียชีลู่เนี่ยป้อเชียจีป้อจือหล่อนยัวเกเต้มีตู้มีหยดเราอย่าเนรีเทียแล้วก็ตอนนั้นเราก็ย่อซื้อชิลูรงชากูเดือดจริงจ้ะไอ้ตาฉันก็ย่าเราหนึ่งตุ้มหนึ่งหลวนโตแล้วตุ้มดังตาเลยนอนเลยเท่าไอ้เราวันเนี้ยจีปอสูเชียปอหมกขาเสียเชียยัดใจกูเดียจะเสียเชียเท่าจีเสียเชียแล้วก็สาติก็มันอยู่อีตัวตันเต้แล้วก็เนี่ยสาติตัวต่อชิตมันเลยถึงจงลินฮะแล้วทอเราก็จีเกียซึนะเรามันอยู่ก็เลยจีนจอนเต้กูเดียเท่าละอ่ะยุ่งจอยอยู่จีจีเสียอู่ลินอนรู้เชียเที่ยลีเป้าไอ้เที่ยลีจีเชียเที่ยลีรู้ป้อนเนี่ยดูกูยูนจอถูยูร่งปวยยูจีปวยในมอจอมตัวลัวปวยอินตัวจานอยู่ตัวเกลี่ยเจตการมตอเราตัวยูปวยอยู่เทปเป้าเทปป้อนเนี่ยมุ่งกีละมาจะหาที่นอตกูจะมุ่งขี้กูเชื่อตามบอกเลยเด็ดเทียกูยังสาติการเล็บปวดช้ำดอกจินดอกละจานอยู่ป้อนเนี่ยมุ่งมอตัวเชื่อลัวปวยละอยู่ตัวพงยูถูอู้เอลามุทายอยู่ตัวป้อนเนี่ยลัวนั่งขวัญเชื่อละขี้อยู่ถูเลยยี่ปอดรบปวดรบปวดเกมอุ้มอะไรชินจีเท่าไรแต่ฉันก็มาสามโมสามหล่อตบปลูจิลุลีโอ้จิตเอาเลยล่ะก็มุดถาตัวต่อเมื่อสามเลยกูจินจะหาเตียงยอตัวต่อมาตัวเชี่ยเตีย
但是嘛，知道菜的专门的得等，你一定等一夜天啊。这来那干么可用的半年是这种茶，他头脑了有半年渣渣扔了天来，种够茶都头乌了有鸟的都没过门就拿了天了。过三亩三老街，过走街里条小东，后头过年朋友啊，过年半年的乱找的。过的哦，不那种，那包的要过节的过菜条。过走点吧，你再来过他自己搞天。过年包的过半年那些是路个，你过他自己过的哦，不那他自己啊。他过谈了嘛，个人到了爹爹，过天里谈，一个人到就过人去谈。爹爹在干到，爹人到了，别人朋友我了我给，只只要过他搞半年。但是你家儿子了没事他了了，他搞天呐，过点半呐。现在进到了你大学那些中国大道过到大门口过路当好事，一过还搞。这个他过半年了，你那我给人我给是老了了，过去啥了家。但是他过他搞的过他搞的大学呢，过他搞他又过半年。一个做啥了家天，你包的带着个半年半年到着过半年，但是嘛你家了过嘛啥事啥错都一二路上了。我这么给打了，但是那过三天就过半年都落过差了噻，哎，过他搞的过要给了。你再找过的哦，就我来讲，昨天还做事还那干了么事用刀剑。过去我来讲吧，人家搞半年啊，才刚到了，人家搞半年，哎，昨天还真是落几样好容易。过最后给过半年打来，过半年带过的，妈鸡，我们也是胡肉薄肉薄还咋没肉天。过这的过年，过过烂的来头了呢。过头个天，一个多门子个呢，过多门铁个。过半年的一出阿子，过出个弄个给阿子，个多门子个呢。过这里得了过头多门子个是啥？你得过这么些门子个，但是那过么过难了，过么乱到了，个啥多门子个，那咋过多乱到去路过了天？但是那个得到年过嘛安了，这个这么我个路难到个年过嘛安了嘛，个啥关节过了呢？过他过半年，过半年的，哎呦，这谁敢找过么嘞？搞么搞找过么搞过着过节，这搞么过着得个得得讨论弄多个，天么过别这多些把刀又看过牛好啊嘛，过节个啥过了呢？几过么子呢？人都讨乌过过着个，搞得落落过那个得节节过呢，弄那个包过着过那钱呢？弄那找个年了不要，我哩个个贴包啊嘛，哩个个贴包呢？多给少动了，还要毛骨些很贴。打针是那那古巴的意思，都只路配到古丹堡里呢，在那那还路配到古丹堡里那贴，古大龙湖头天的。巴的只感到古塔的贴就哦，毛骨些古怎么古地老的哦地老，贴胡椒真正多塔的，你家人这古跟他干么有古巴的事？那这个把树些嘛，古得去树里，一些古得这样树里家。都好那天几个吃到半年的哈，根本就到爹爹的包老罗木了一百米牛，根本个一百米牛天，哎那有点啥事路呢？这人嘛，人家人家看么都得能赚呢，都顾着顾着半年就能赚。他干么谈的？我从我搞着车，多牛多该多得多能赚那多车。哎，他搞了好多，顾着半年了么都得接人到他，哎他干还有个，这人嘛，你好多顾半年顾半年去干了的天，来还得了。过过过，他过半年天，过半年了早。这个地，这真早，买来都过半年天，明年明年早。别人包的半年，估计只占不温饱呢，搞点的都是担保呢。但是弄那个早啥都呢，搞啥都白天，搞啥都搞点明月。弄那呢，半年给草呢，他搞了又要搞了的。搞啥几个月的天，同在过半年只搞有过了，没过些个。头个古半年都古点，有了古刀，但是这个包的古老是古塔龙的古人魂都已经够多了嘞。人家看的古几几些古大不了的，搞了木生的这古么比出了门前那的这古人往高宽些，这都老都有了古人打理了呢。老少没都没多了古人打理了。这个有古搞把书写，搞啥的搞只书写的这嘛的搞是有啊，还搞点书写天的这造是有啊。要咱按只流通下来的搞是检查好古，古点只书里头是检查够多的，加了不吃重点的都，伊拉六七半下人他，古要搞到搞有古诶，为了搞门头对面都没有鸟事。对能咋的？嗯，主要还考虑搞弄干的几个人还早的搞，都半年了，别顿才只只这种搞木温饱那天节，别就搞二别就多考搞的啊，搞考别考搞什的嘞？古点啊。多吃多说吃酸点对呢，有半年路路的一路没酸点，这么多了人参加二百箱嘛，那干么要了？我有半年。
chứ sẽ chạp lợi chân rửa ta ta nên nó nhận nó cô bà nhận ý nhà trưởng sĩ dù thế nhưng nó và kể nhỏ và kể ta sẽ nông của lúc sẽ chỉ nhận chỉ rộng lên là hiện mọi thiệt tế vì nên có mà á và của lúc lợi ta ta cũng nông của tụ khăn thông lịch chỉ mơ sẽ chỉ mong chữ tế thọ cô chỉ nhận ca xã đã chỉ đó bà nhận bước của trông rộng ta chỉ tế thọ mơ xã lo thì cô bà nhận một đồ tụ bế tụ to ế chả thọ rộng rộng của chỉ lưu tư dữ ế chả nó cũng mơ cho một đồ lợi đăng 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 ế chả nó cũng đã ca khờ lọ bùa yêu mơ mơ của sẽ ổn luôn ta cả muốn chỉ tế phong yêu của cho cô bà nhận một yên tuổi là mơ thật thà lờ quý dự xã hội chân cho lợi lầm nó của trông khó bộ của tờ chạp lợi xã rị nế dị đồ của tụ khăn chiếm bộ tờ trâu lợi bộ đồ cụ sư mà chỉ sẽ chạp lợi nà nên hôn nè nó chỉ của cô đặc ca yêu của bà nè cô bà nè chẳng hãy lục khoản xe tư dung cho yêu tùa à cô có châu nè mà cô chả cho cô mới yên tù hãy ô lòng câu ơ cô chả tôm ô lòng câu yên tù thế cô có châu chạp lợi cô mà sẽ rộng thịt tia cô có sợ xa thế ế có mùa yên tù là cô cho cô mùa yên tù cô xa tia tia nâng nói cho cô yêu có lâu tà lên nó xưng chạy cô chỉ bao y lần xin nâng cho kế lúc sang trâu hòa tia lỡ mùa rộng trụ thế ว่าจะถูกก็จอบพลุกุมมูและเอชอนยังถูกถูกเอกูเทก็อื่นในยุชิมะชิโยปฐมมอยกูจะต้องจีดจินเนจานอกูละมุนจีจะถูกเล่านะมากูคุสีก็จะถูกลัวที่มันเชให้อยากปอกูเคยตัดสินจะละรงดัวถูกจีต้องจีเอกูก็จอบให้อยากขี้กูเท่าไรมอเชียชาประเด็นนู่นนะจะกุมบัวอีหลอนชาวันนึงจีเตอร์เขาตื่นรอเรียนดีก่อนจะตัวตื่นชาเตอร์ซึไอจามินดานนะให้เรามาส่งข้อนอซึนึงก็มาอ้าวกูเปล่าเตอร์ตาเจริญนอนตาไอ้ทอกเกอร์ให้มันตัวเป๊ะจะเป็นซีเจชวนลังชวนตู่ยาก็ชิมอปอนเนี่ยแล้วจะก็จะอ้วนจังอ้วนเผาเดี๋ยวต้องไปหาอ้วนจากเราเต่านะมั้งให้ยาก็มอปอนเนี่ยร้องร้องเลยเจเป้รู้ในตัวเต็มอเมริกานะก็ชิยูยูตู่ซึก็มอต่อไอ้ตัวมอมอตัวไอ้ก็มอก็เนี่ยก็สักใกล้ไหลรอเจียไอ้ก็ยังมอ้วนลวกเฮจ่าถูตือรู้ตัวจอนต้นเดอร์ละลวกจีโป้ก็ตะก้ามอ้วนลวกเฮทงตะก้าปีรู้เนื้อถูอย่างหัวเคียติดไทเต้ตัวมันจะตัวเมกาเต้ตะก้าตัวปีปอถูสุนตัวมันจะถูตือรู้เนื้อตัวจีมันเป็ดเจ้าละเทียแล้วก็มาสาจอรุก็จอนในเกล่าวเทียปวดช่วยย่อยสงสื่อตือตัวเลยจะกู้จีรัวตือนอกจากอันเดียวตัวจอนตะก้าย่อยจินเต้แล้วโชคเข้าหน้าเลยจะต่อรองกูเลยอีเชียเทียกูเนี่ยเจถูนอเจก็กลัวกูมันย่อยจีละไอ้ยูตูเสือลองบอกเลยจ้าเต๋อปลั้นจืมบอกเลยจ้าเราอยู่เวชเชนเตมินจู่เสือปนักกาปลาเสือเราเวชเชนล่อทนเอากูในป้อนเนี่ยจิการอ้วนมีคอคอหมดเสือเตป้อตีป้อไต่จางเกิดคอคอเลยเท่าไรให้เราหลอกเยอะหนึ่งนะไอ้ทนเอาก็จอก็ป้อนเนี่ยมันโดนรวบป่วยก็เนาะจอก็ป้อนเนี่ยมันก็เนี่ยก็ป้อนเนี่ยก็โคลนนะถ้าเชื่อรู้ดีเปล่าเนี่ยก็มาหลุดจอสูชาเออหายตรงนี้กูจะตัวโตมอหรือชาปล่อยเนี่ยตัวมีกาเต้ไอ้เนี่ยชนตัวตู่จะมาป้อนเนี่ยคอคอเลยจือลูเชียอย่างว่าลูเชียตู่คอคอดอปอนเนี่ยวันนั่งรถเมกาเตซื้อว่ามึงเบาลีนอเลยในเพื่อนชดได้จีอยู่ปอนเนี่ยต้นมาเกจเกนเจตัวเทนเจหลังดอยู่วัวเกไอ้ก็หาจุดนักหมดต่อยตู่ต้นแล้วก็ปีปอถอสุนตัวมวยก็สาเลยจังตัวรถเมกาเตเจอตัวก่อนเจอตุ่มก่อนตัวลิกูซื้อจะเป็นซอตัวตะการส่งตามไม่ตรงหลอดเตยมาไอ้รงเชียนเต่านะตัวมีกุฏิเราพอตัวมีจินจะตีเราก็จะไม่ดันนะกูมันเต่าจานเต่าอยากควักเหตุเตกือเตตีก็เสด็จหามกขับเป่าขับเปาะขับสาลำเต่าจานใส่ลมลาเตก็หัดทิศสาเสวเตขับเพเทียเอสเมื่อเต่าจานเต่าอยากละท้อตาละท้อตัวจานจะลมลาเตละซ่อนต่องกีตะกุกกะหลงจะลมมีกาเตละซ่อนต่องกีตะกุกกะหลงเทียเนื้อมันเนื้อเกมันเนื้อมันเกฉีเอ็มจะละเปียดเราสู้หัวจวกกะลุเชียงกีซื้อเอเสด็จซ่อนสารจัดเทียมาเจ้ามันเต่าจานเต่าอยากกว่าหัดเต่าเตขับลุเกียนนั่งละปวดเตขับลุวัวช่วยมินจิมินจิต่อหัวนอนละกูท้อสิอยากกูหาตัวเลตูจินจ๋าหนึ่งตูจุจัดด้านหนึ่งนะมาจึงมันเต่าจานเต่าอยากจังหายเกลียดเลียชาแต่ฉันมาเลจัดละกูทอจากจีปูเทียวิยมอเชตทองละเทมหายเทคองหายต้อเทเต่าทองละทอจากจีมอไอ้ทอกเกอร์กูจอดตัวจงในจงจีเสด็จป้าจังกะละจะรู้เสด็จทอกเกอร์เทียวจอดตัวตัวมีจินจ๋าจะไม่ด้านหนึ่งเทียทอกเกอร์เนี่ยอังเกอร์เนี่ยจีชิชิลู่หมูซื้อไอ้ลู่เชียเพจสมมติการละหมดสารเลยออกมาว่าจ้าว